އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮބާ ހުރިހާ ކުދިން ކިހިނެއް ހާލު؟ ބޭބެ އަނެއްކާވެސް ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ވާހަކައެއް ކިޔާދޭން. އެކަމަކު މިފަހަރު ބޭބެ ތިކުދިންނަށް ކިޔާދޭނީ ވަރަށް އާދަޔާ ޚިލާފު ވާހަކައެއް. ވަރަށް ބޮޑު ވާހަކައެއް. ކޮންމެހެންވެސް ތިކުދިންނަށް އެނގެންޖެހޭ ވާހަކައެއް. ތި ހުރިހާ ކުދިން ވެސް މި ވާހަކަ ޖެހޭނެ އަޑުއަހަން. ވަރަށް މުހިންމު، ވަރަށް ބޮޑު، އަދި ކޮންމެހެން އެނގެންޖެހޭ މައުލޫމާތުތަކެއް ބޭބެ އިންޝާﷲ މިއަދު ތިކުދިންނަށް ކިޔާދޭނަން. އެހެންވީމަ ހުރިހާ ކުދިން ރެޑީތަ؟ ތައްޔާރު ދޯ؟ އެންމެ ފުރަތަމަ ބޭބެ ވާހަކަ ކިޔާދިނުމުގެ ކުރިން ތިކުދިންނަށް ކޮށްލަންތަ ސުވާލެއް؟ ތިކުދިންނަށް ބޭބެ މި ކޮށްލާ ސުވާލުގެ ޖަވާބު ދޭންޗޭ އިނގޭ. އަޅެ ތިކުދިން ބުނަންބަ. މިހާރު ތިކުދިންނަށް މި ފެންނަ ދިދައަކީ މީ ކޮން ދިދައެއް؟ ކޮން ގައުމެއްގެ ދިދައެއް މީ؟ މީ ދިވެހިރާއްޖޭގެ ދިދަތަ؟ ނޫން ދޯ؟ މީ ކޮން ގައުމެއްގެ ދިދައެއް؟ އަޅެ ވިސްނަބަލަ ތިކުދިން. މީ ކޮން ގައުމެއްގެ ދިދައެއް؟ އާ، ވަރަށް ރަނގަޅު. ހަމަ ރަނގަޅަށް ތިކުދިން ތިބުނީ. މީ ފަލަސްތީނުގެ ދިދަ. ތިކުދިން ކިޔާބަލަ. ފަލަސްތީން. ފަލަސްތީނަކީ އެ ކޮންތަނެއް؟ ކޮންތަނެއް ފަލަސްތީނަކީ؟ އެ ކޮންތާކު އޮންނަ ގައުމެއް؟ އާ، ފަލަސްތީނަކީ އެއީ މުސްލިމުން ދިރިއުޅޭ މުސްލިމުންގެ ބިމެއް. އެއީ ކޮއްކޮމެންގެ ފަލަސްތީން. އެއީ ހުރިހާ މުސްލިމުންގެ ބިމެއް. އެ ފަލަސްތީނު އޮންނާނީ އެހެން އިސްލާމީ ގައުމުތައް ކާރީގަ. އެގޮތުން ފަލަސްތީނު ކާރީގަ އޮންނާނެ ލުބްނާން، އުރުދުން، މިސްރު، ސޫރިޔާ، މިފަދަ ގައުމުތައް. ފަލަސްތީނުގެ ބިމަށް ކިޔަނީ ކުރީ ޒަމާނުގަ ޝާމް ކަރާގެ ބިމޭ. ޝާމް ކަރާގެ ވެސް އެންމެ މާތް، އެންމެ ގިނައިން ގަސް އެއްޗެހި ހެދޭ، އެންމެ ގިނައިން ކޯރު އެއްޗެހި ހުންނަ، އެންމެ ރީތި އެއް ސަރަހައްދަކީ އެއީ ފަލަސްތީނުގެ ބިން. ފަލަސްތީނުގަ އެންމެ ގިނައިން ހެދޭ ވައްތަރުގެ ގަސް ތިކުދިންނަށް އެނގޭތަ؟ ފަލަސްތީނުގަ ހެދޭނެ ވަރަށް ގިނައިން ޒައިތޫނި، އޮލިވް. އޮލިވް ތިކުދިން އެނގޭނެ އޮލިވް ދޯ؟ ތިކުދިން ކައްކާއިރު ވެސް ގޭގެ މަންމަމެން ބޭނުންކުރަނީ އޮލިވް އޮއިލް. އާ، ޒައިތޫނި އެއީ ދޯ؟ އެ ޒައިތޫނި ގަސް ވަރަށް ގިނަ ފަލަސްތީނުގަ ހުންނާނެ. އެކަމަކު ބޭބެ ތިކުދިންނަށް މިއަދު ކިޔާދޭން މިއުޅެނީ ފަލަސްތީނުގަ ހެދޭ ގަސްތަކާ، ފަލަސްތީނުގަ އުޅޭ ޖަނަވާރުތަކުގެ ވާހަކައެއް ނޫނޭ. ފަލަސްތީނު މި ގައުމު، ފަލަސްތީނު މި ބިން ކީއްވެ ތިކުދިންނަށް އެހާ މުހިންމު ބިމަކަށްވީ؟ ކީއްވެ ތިކުދިން ފަލަސްތީނުގެ ވާހަކަ އަޑުއަހަން ޖެހެނީ؟ ފަލަސްތީނުގަ ތިކުދިންނާ ގުޅޭ ކޮން ތަންތަނެއް ހުންނަނީ؟ ތިކުދިންނަށް އެނގޭތަ؟ ފަލަސްތީނުގެ ބިމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެމަތީގަ މާތް ކުރައްވާފައިވާ ބިންތަކުގެ ތެރެއިން އެއް ބިން. މިހާރު ދުނިޔެމަތީގަ އެންމެ މާތް އެއް ބިމަކީ ކޮންތަނެއް؟ އެއީ ސައުދީ އަރަބިޔާގަ އޮންނަ މައްކާ ދޯ؟ ދެން ހަމަ ސައުދީ އަރަބިޔާގަ އޮންނަ މަދީނާ. އެގޮތުން ތިންވަނަޔަށް ދުނިޔޭގަ އެންމެ މާތް ބިމަކީ ފަލަސްތީނުގެ ޤުދުސްގަވާ މަސްޖިދުލް އަޤްޞާގެ ސަރަހައްދުތައް. އިނގޭ؟ ތިކުދިން އެނގޭތަ؟ ދުނިޔޭގެ އެންމެ މާތް ތިން މިސްކިތް ބޭބެ ދައްކާލަންތަ؟ މީ ކޮންތަނެއް؟ އާ، މީ މައްކާގަ ހުންނަ ކަޢުބަތުﷲ ގެފުޅު. މީ އެންމެ ފުރަތަމަ ބިނާކުރެވުނު މިސްކިތް. މި މިސްކިތް ބިނާކުރެއްވީ ކޮން ބޭކަލެއް؟ އާ، މި މިސްކިތް ބިނާކުރެއްވި، މި މިސްކިތް އަލުން ފަހުން ބިނާކުރެއްވި ބޭކަލަކީ އިބްރާހީމުގެފާނާ، އިބްރާހީމުގެފާނުގެ ދަރިކަލުން އިސްމާޢީލް ޢަލައިހިމައްސަލާމް ދޯ؟ އިސްމާޢީލުގެފާނާ އިބްރާހީމްގެފާނު. ދެން އެންމެ މާތް މިސްކިތަކީ ކޮން މިސްކިތެއް؟ މައްކާގެ ކަޢުބަތުﷲ ގެފުޅަށްފަހު ދެން އެންމެ މާތް މިސްކިތަކީ މިހާރު ތިކުދިންނަށް މި ފެންނަ މިސްކިތް. މީ ކޮން މިސްކިތެއް؟ އާ، މީ ތިކުދިންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މިސްކިތްކޮޅު، މަސްޖިދުއް ނަބަވީ. މި މިސްކިތް ހުންނަނީ ކޮންތާކު؟ މި މިސްކިތް ހުންނަނީ ވަރަށް ރަނގަޅު މަދީނާގަ ދޯ؟ ދެން އެންމެ މާތް މިސްކިތަކީ މިހާރު ތިކުދިންނަށް މި ފެންނަ މިސްކިތް. މީ ކޮންތަނެއް؟ އާ، މީ ފަލަސްތީން. މި މިސްކިތުގެ ވާހަކަޔާ، މި މިސްކިތް މި ހުންނަ ބިމުގެ ވާހަކަ ބޭބެ ތިކުދިންނަށް މިހާރު ކިޔާދޭން މި އުޅެނީ. ކޮންމެއަކަސް މި މިސްކިތަކީ ކޮން މިސްކިތެކޭ؟ އާ، މީ ފަލަސްތީނުގެ އަލް ޤުދުސޭ ކިޔުނު ރަށުގަ ހުންނަ އަލް މަސްޖިދުލް އަލް އަޤްޞާ، އަޤްޞާ މިސްކިތް. މި ތިން މިސްކިތަކީ މީ ދުނިޔެމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ތިން މިސްކިތް. ތިކުދިން އެނގޭތަ އަޤްޞާ މިސްކިތް ބިނާ ކުރެއްވީ ކޮން ބޭކަލެއްކަން؟ އާ، އިބްރާހީމުގެފާނުގެ ދަރިކަލުން އިސްޙާޤުގެފާނު އަލުން އަޤްޞާ މިސްކިތް ބިނާ ކުރެއްވި ކަމަށް. އަދި ބައެއް ރިވާޔަތްތަކުގަ އަންނަނީ އިބްރާހީމުގެފާނުގެ ކާފަ ދަރިކަލުން ޔަޢުޤޫބުގެފާނު އެ މިސްކިތް ބިނާ ކުރެއްވި ކަމަށް ވެސް. ކޮންމެއަކަސް މައްކާގަ ހުންނަ މިސްކިތް ބިނާކުރެއްވީ ވެސް އިބްރާހީމުގެފާނާ އެކަލޭގެފާނުގެ އެހެން ދަރިކަލެއް ކަމަށްވާ އިސްމާޢީލުގެފާނު. އަދި ފަލަސްޠީނުގެ ބިމުގަ މި ހުންނަ މިސްކިތް ވެސް ބިނާކުރެއްވީ އިބްރާހީމުގެފާނުގެ ދަރިކަލުން އިސްޙާޤުގެފާނު ނުވަތަ އިބްރާހީމްގެފާނުގެ ކާފަ ދަރިކަލުން ޔަޢުޤޫބުގެފާނު. އެހެންވީމަ، މި ދެ މިސްކިތާ އިބްރާހީމުގެފާނާ ގުޅުމެއް އެބަވޭ ދޯ؟ އިބްރާހީމުގެފާނަކީ އެއީ ހުރިހާ ނަބީ ބޭކަލުންގެ ބައްޕާފުޅޭ ބުނެވޭ ބޭފުޅަކީ އިބްރާހީމުގެފާނު. އެއީ އިބްރާހީމުގެފާނުގެ ދަރިކޮޅުން ނުވަތަ އިބްރާހީމުގެފާނުގެ ދަރިންނާ ކާފަ ދަރިންނާ އެހެން ގޮސް ދެން ދުނިޔެއަށް ފަހުން އައި ހުރިހާ ނަބީ ބޭކަލުން މި އައިސްފަ މިވަނީ އިބްރާހީމުގެފާނުގެ ފެމިލީގެ ތެރެއިން ނުވަތަ އާއިލާގެ ތެރެއިން. އިނގޭ؟ އިބްރާހީމްފާނު ދިރިއުޅުއްވީ ކޮން ބިމެއްކަން ތިކުދިން އެނގޭތަ؟ އިބްރާހީމްފާނު އުފަންވީ މިއަދު މި ކިޔަނީ އިރާގު ދޯ؟ އިރާގުގެ ބާބިލްއޭ ކިޔުނު ރަށަށް. އެހެންނަމަވެސް އެކަލޭގެފާނު އެ ރަށުން މި ހިޖުރަ ކުރެއްވީ ފަލަސްޠީނުގެ ބިމަށް. ދެން އިބްރާހީމްފާނު ފަހުން ދިރިއުޅުއްވީ ފަލަސްޠީނުގަ. ދެން ބައެއް ފަހަރު މައްކާޔަށް އެކަލޭގެފާނު ވަޑައިގަންނަވާ. ކޮންމެއަކަސް އިބްރާހީމްގެފާނު ފަލަސްޠީނު ބިމުގަ އުޅުއްވަމުން އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ސާރާގެ ކިބައިން އެކަލޭގެފާނަށް ލިބިވަޑައިގެންނެވި އިސްޙާޤުގެފާނު. އިސްޙާޤުގެފާނަށް ލިބިވަޑައިގެންނެވި ޔަޢުޤޫބުގެފާނު. ޔަޢުޤޫބުގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި 12 ދަރި، ފިރިހެން ދަރިން. އިނގޭ؟ 12 ފިރިހެން ކުދިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔަޢުޤޫބުގެފާނަށް ދެއްވި. ދެން އިބްރާހީމްގެފާނު ވެސް، އިސްޙާޤުގެފާނު ވެސް، ޔަޢުޤޫބުގެފާނު ވެސް މި ތިން ބޭކަލުންނަކީ މި ތިން ނަބީ ބޭކަލުން، ތިން ރަސޫލް ބޭކަލުން ދޯ؟ ދެން ޔަޢުޤޫބުގެފާނުގެ 12 ފިރިހެން ކުދިން ތިބޭއިރު، އޭގެ ތެރޭގަ ހުންނަވާނެ ޔޫސުފްގެފާނު. ޔޫސުފްގެފާނަކީ އެވެސް ނަބީ ބޭކަލެއް. އިނގޭ؟ ދެން އެކަމު ޔޫސުފްގެފާނު ފަހުން އެކަލޭގެފާނު މި ޔޫސުފްގެފާނުގެ ވާހަކައަކީ ވަރަށް ރީތި ވާހަކައެކޭ. އެކަމު ބޭބެ މިއަދު ތިކުދިންނަށް އެ ވާހަކަ އެއްކޮށް ނުކިޔާދެވޭނެ ދޯ؟ އެހެން ބޭބެ ދެން އެންމެ ބޭބެ ކިޔާދޭނެ އޭގެ ކުޑަކުޑަ ތަންކޮޅެއް. ޔޫސުފްގެފާނު ބޮޑުފުޅުވެގެން ޔޫސުފްގެފާނު ވީ ފަލަސްޠީނު ކާރީގަ އޮންނަނީ ކޮން ގައުމެކޭ ބޭބެ ބުނީ؟ މިސްރު. މިސްރުގެ ވަރަށް މަތީ މަޤާމެއް ޔޫސުފްގެފާނު ލިބިވަޑައިގެންނެވީމަ، ޔޫސުފްގެފާނު އެކަލޭގެފާނުގެ ބައްޕާފުޅު ޔަޢުޤޫބުގެފާނާ އެކަލޭގެފާނުގެ ބޭބެއިންނާ ކޮއްކޮއިން މި ގެންދަނީ ފަލަސްޠީނުގެ ބިމުން މިސްރަށް. ދެން ފަހުން ޔަޢުޤޫބުގެފާނާ ޔޫސުފްގެފާނާ އެ ދެބޭކަލުންގެ އާއިލާގެ ހުރިހާ ބޭކަލުން ދިރިއުޅުއްވީ މިސްރުގެ ބިމުގަ. ދެން އެ ބޭކަލުން އަވަހާރަވީ ނުވަތަ ނިޔާވި ނުވަތަ މަރުވީ ވެސް އެ ބިމުގަ، މިސްރުގެ ބިމުގަ. ދެން އެހެން ގޮސް އެތައް ސަތޭކަ އަހަރެއް ފަހުން މިސްރުގެ ވެރިކަމަށް މި އަންނަނީ ފިރްޢައުނޭ ކިޔުނު ވަރަށް ނުލަފާ، ވަރަށް ޖައްބާރު ރަސްކަލެއް. މި މީހާ އައިސް މި މީހާ ބޭނުން ނުވަނީ ޔަޢުޤޫބުގެފާނުގެ ދަރިކަލުން ނުވަތަ ޔަޢުޤޫބުގެފާނުގެ އާއިލާގެ ތެރޭގަ އެވަގުތު ދުނިޔޭގަ ތިބި މިސްރުގަ ދިރިއުޅެމުންދިޔަ މީހުން އަޅުވެތި ކުރަން ބޭނުންވި. އެމީހުންގެ ތެރެއިން ނަބީ ބޭކަލަކު ފާޅުވާނެ ކަމުގެ ޚަބަރު މި ފިރްޢައުނަށް އިވުނީމަ، އެ ފިރްޢައުނު ބޭނުންވީ މި ޔަޢުޤޫބުގެފާނުގެ ދަރިފަސްކޮޅުގަ ނުވަތަ ޔަޢުޤޫބުގެފާނަށް ނިސްބަތްވާ ޔަޢުޤޫބުގެފާނުގެ ކާފަ ދަރިންނާ، ކާފަ، މުނިކާފަ ދަރިންނާ އެގޮތަށް އުޅުއްވަމުން ދިޔަ އެ އާއިލާޔަށް ނިސްބަތްވާ މި މީހުންގެ ތެރޭގަ އުފަންވާ ތުއްތު ތުއްތު ކުޑަ ފިރިހެން ކުދިން އެ ރަސްގެފާނުގެ އަމުރަށް ދިޔައީ ގަތުލު ކުރެވެމުން. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ރޭވުންތެރިކަމާ ޙިކުމަތްތެރިކަމުން ތިކުދިން އެނގޭތަ ވީގޮތެއް؟ އެ ފިރްޢައުނު އެހެން އެންމެ ބިރުން މި އުޅުނީ އެ ޔަޢުޤޫބުގެފާނުގެ ދަރިފަސްކޮޅުން ނަބީ ބޭކަލެއް ފާޅުވެދާނެތީ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާ ކޮންމެ ކަމެއް ވެސް ވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެ އިލާހު އިރާދަ ކުރައްވާ ކޮންމެ ކަމެއް މި ދުނިޔޭގަ ވާނެ ދޯ؟ އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި، އިރާދަ ކުރެއްވުމުގެ ތެރެއިން ކަންތައް ދިމާވި ގޮތަކީ، ހާރޫނުގެފާނާ މޫސާގެފާނު ހަމަ އެދުވަސްވަރު އުފަންވެ، އެންމެ ފަހުން މޫސާގެފާނު ބޮޑުފުޅުވީ ވެސް މި ފިރްޢައުނުގެ ގަނޑުވަރުގަ ބޮޑުފުޅުވެގެން އެކަލޭގެފާނާ ހާރޫނުގެފާނު އެންމެ ފަހުން ރަސޫލު ބޭކަލުންނަށް ވީ. ރަސޫލު ބޭކަލުންނަށް ވެވަޑައިގެން ފިރްޢައުނާ މިސްރުގެ މީހުން ގާތަށް ވަޑައިގެން ﷲ އަށް އަޅުކަން ކުރުމަށާ، ބަސްއަހައިގެން އުޅުމަށާ، ނަމާދު ކުރުމަށާ، މީހުންނަށް ނުތޮޅުމަށާ، ކުދިން ގައިގަ ނުޖެހުމަށާ، މިކަހަލަ އަމުރުފުޅުތައް މި ކުރެއްވި. ދެން އެހެންނަމަވެސް، އެކަލަ ފިރްޢައުނު އެކަމާ ރުޅިއައިސްގެން މޫސާގެފާނާ، މޫސާގެފާނާ އެކު ތިބި ބޭފުޅުން އެ މިސްރުން ނެރެލި. ނެރެލެއްވީމަ އެބޭކަލުން ރެޑް ސީ ހުރަސް ކުރައްވާފަ، އެއީވެސް އަދި ތިކުދިން އެނގޭތަ މުޢުޖިޒާތެކޭ. އެއީ މޫސާގެފާނާ، މޫސާގެފާނާ އެކު ތިބި މުސްލިމުން މި ރަތްކަނޑު އައްސޭރިއަށް، ރެޑް ސީ ކާރިއަށް ދިޔައިމަ، އެ ރެޑް ސީގެ މި ރާޅުތަކާ އެއްޗެހި އެއްފަރާތް ވެފަ، އެ މި ކަނޑުގެ ތެރެއިން އުފެދުނީ މަގެއް. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުސްލިމުން ސަލާމަތްކޮށްދެއްވުމަށް ﷲ އިރާދަކުރެއްވި އެވަގުތު އެގޮތަށް މޫސާގެފާނު އަތްޕުޅުގައި ދަނޑިކޮޅަކުން މި ޖެއްސެވީމަ، އަސާއިން ޖެއްސެވީމަ، މުޅި ކަނޑުގެ ރާޅުތައް މިހެން ދެފަރާތަށް ކެހިފަ އެތަނުން މަގެއް އުފެދުނީ. ދެން މޫސާގެފާނާ އެކަލޭގެފާނު އަރިހުގައިވާ މުސްލިމުންތައް އެ މަގުން ލާފަ ގޮސް ފަލަސްޠީނުގެ ނުވަތަ ޝާމް ކަރާގެ ބިމަށް އެބޭކަލުން ވެންނެވި. ދެން އެއަށްފަހު އަނެއްކާވެސް ފަލަސްޠީނުގަ މި އުޅެމުން ދިޔައީ. އެހެންވީމަ، އެއީ ޔަޢުޤޫބުގެފާނުގެ ދަރިން. އެ ދަރިފަސްކޮޅުގެ ތެރޭގަ އުޅޭނެ ޔަހޫޒާ ކިޔާ ކުއްޖެއް. އިނގޭ؟ އެ ޔަހޫޒާޔަށް ނިސްބަތްވާ ދަރިން، އެ ޔަހޫޒާޔަށް ނިސްބަތްވާ ދަރިންނަށް މި ކިޔަނީ ނުވަތަ އެ ބޭފުޅާގެ ދަރިންނާ ކާފަ ދަރިންނަށް މި ކިޔަނީ ޔަހޫދީންނޭ. މި ޔަހޫދީންނަކީ މީ މޫސާގެފާނަށް ފަހުން ފަލަސްޠީނުގެ ބިމަށް ގޮސް ފަހުން އެމީހުން މޫސާގެފާނުގެ އަމުރުފުޅުތަކަށް އެއްގޮތަކަށް ވެސް ބޯނުލަނބާ އެމީހުން ވަރަށް ބަސްނާހާ އުޅުނު ބައެއް މި ޔަހޫދީންނަކީ. މީ އަސްލު މޫސާގެފާނަށް ތަބާވެގެން އުޅެފަ ފަހުން ބަސްނާހާ ބަޔަކަށްވެ ފަހުން ކާފަރުވެގެން އުޅުނު ބައެއް މި ޔަހޫދީންނަކީ. މި ޔަހޫދީން މި މޫސާގެފާނު އަވަހާރަވުމަށް ފަހުވެސް ފަލަސްޠީނުގެ ބިމުގަ އެމީހުން ދިރިއުޅެމުން ދިޔަ. ދެން އެމީހުނަށް އޭރު އެ ޒަމާނުގެ މީހުން ކިޔަނީ ބަނޫ އިސްރާއީލު ބާގާގެ މީހުނޭ. އެ އިސްރާއީލަކީ މީ ޔަޢުޤޫބުގެފާނަށް ކިޔެވޭ އެހެން ނަމެއް. މިހާރު ބައެއް ކުދިންނަށް ހުރެން ދެނަން ތިންނަން ވެސް ކިޔަން. މިސާލަކަށް ލޯބިން ވެސް މަންމަމެން ކިޔާނެ އަސްލު ނަން ނޫން އެހެން ނަމެއް. އެގޮތުން ޔަޢުޤޫބުގެފާނަށް ކިޔޭ ދެވަނަ ނަމަކީ އިސްރާއީލް. ދެން ބަނޫ އިސްރާއީލުގެ މާނަޔަކީ އިސްރާއީލުގެ ދަރިންނޭ. އެއީ ބޭބެ ކުރިން ވެސް ބުނީމެއްނު އެއްކަލަ މިސްރުގެ ދިރިއުޅެމުން ދިޔަ ޔަޢުޤޫބުގެފާނުގެ 12 ބޭކަލުން، އެ ބޭކަލުންނަށް ލިބުނު ދަރިންނާ މި އެންމެން ގޮވައިގެން މޫސާގެފާނު މިއައީ ފަލަސްޠީނަށް. އެހެންވީމަ ދެން އެ ހިސާބުގަނޑުގަ އޭރު ވަޒަންވެރިވި ހުރިހާ އެންމެނަށް މި ކިޔަނީ ބަނޫ އިސްރާއީލް ބާގާގެ މީހުނޭ. ނުވަތަ އިސްރާއީލުގެ ދަރިންނޭ. ނުވަތަ ޔަޢުޤޫބުގެފާނުގެ ދަރިކަލުންނޭ. އިނގޭ؟ ކޮންމެއަކަސް މި ބަނޫ އިސްރާއީލުގެ ތެރޭގަ ބޭބެ ބުނީމެއްނު ޔަހޫޒާ ކިޔާ މީހެއް، މި ބޭކަލަކު އުޅުނޭ. އެ ބޭކަލުންގެ ދަރިންނާ ކާފަ ދަރިންގެ ތެރެއިން މި އުފެދުނީ މި ބުނާ ޔަހޫދީން. އިނގޭ؟ ދެން އެމީހުން މި މޫސާގެފާނުގެ ބަސް ނާހާ، މޫސާގެފާނަށް ﷲ ބާވާލެއްވި ކޮން ފޮތެއްކަން ތިކުދިން އެނގޭތަ؟ މިހާރު ތިކުދިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ފޮތަކީ ކިޔަނީ ކީރިތި ޤުރުއާނެއްނު ދޯ؟ އަލް ޤުރުއާނުލް ކަރީމް ދޯ؟ އެގޮތުން އެދުވަސްވަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާގެފާނަށް ވެސް ފޮތެއް ބާވާލެއްވިއޭ. އެ ފޮތަށް ކިޔަނީ ތައުރާތު. އިނގޭ؟ ތައުރާތު ވާހަކަ ތިކުދިން އަޑުއަހަމެއްނު. އެ ތައުރާތުގަ ހުންނަ ގޮތަކަށް މި ޔަހޫދީން ނޫޅޭ. ދެން އެމީހުން މިހެން އުޅެމުން މޫސާގެފާނު އަވަހާރަވެ، ހާރޫނުގެފާނު އަވަހާރަވުމަށްފަހު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނެއްކާވެސް އެމީހުން ގޯސްކޮށް އުޅޭތީ އެމީހުންނަށް މި ބަސްއަހައިގެން އުޅުމަށް އެމީހުންގެ ގާތަށް އެކި އެކި ރަސޫލު ބޭކަލުން ފޮނުވަމުން ގޮސް، ދާވޫދުގެފާނު ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި. ދާވޫދުގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔެއް. އަދި އެންމެ ފަހުން ދާވޫދުގެފާނު ވެވަޑައިގެންނެވީ އެ ހުރިހާ އެންމެންގެ ރަސްގެފާނަށް. ދެން ދާވޫދުގެފާނަށް ފަހު ވަޑައިގެންނެވީ ކޮން ބޭކަލެއްކަން އެނގޭތަ؟ ދާވޫދުގެފާނަށް ފަހު ވަޑައިގެންނެވީ ސުލައިމާނުގެފާނު. އެއީ ދާވޫދުގެފާނުގެ ދަރިކަލުން ސުލައިމާން ޢަލައިހިއްސަލާމް. ތިކުދިން އެނގޭތަ ސުލައިމާނުގެފާނަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް އާދަޔާ ޚިލާފް ވަރަށް ގިނަ ކަންކަން ދެއްވިއޭ. އެގޮތުން ސުލައިމާނުގެފާނަށް އެނގޭނެ އަނެ ދޫނިތައް ގޮވީމަ، ނޫނީ ދޫނިތައް ވާހަކަ ދެއްކީމަ، ދޫނިތައް އެއްދޫނި އަނެއް ދޫންޏާ ވާހަކަ ދައްކާއިރު، އެ ދައްކަނީ ކީކޭކަން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ސުލައިމާނުގެފާނަށް އުނގަންނަވާ ދެއްވި. ހަމަ އެގޮތަށް މިއުޅުނު ޖިންނި. ތިކުދިން ޖިންނި ދެކެ ބިރުގަނޭތަ؟ ޖިންނި އެއްޗެހި ވެސް ސުލައިމާނުގެފާނުގެ ވިދާޅުވީމަ ސުލައިމާނުގެފާނުގެ ބަސް އަހާނެ. ހަމަ އެގޮތަށް ތިކުދިން އެނގޭތަ؟ ވައި، ވިންޑު ދޯ؟ މީހެން ޖެހެނީނު ވިންޑު. މިސާލަކަށް ސުލައިމާނުގެފާނު މި ވިދާޅުވަނީ އެ ވަޔާއެ އަންނަހަރޭ ވެސްޓު ފަރާތުން، ހުޅަނގު ފަރާތުން، ނޫނީ އަންނަހަރޭ އީސްޓު، އިރުމަތީ ފަރާތުން. ސުލައިމާނުގެފާނު ވިދާޅުވާ ގޮތަކަށް އެ ވައި ޗޭންޖު ވާނެ، ބަދަލު ވާނެ. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ކޮންމެ އިންސާނަކަށް ދެއްވާނެ ބާރެއް ނޫން. އެހެންނަމަވެސް ރަސޫލު ބޭކަލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ ބާރެއް އެއީ. އިނގޭ؟ އެޔަށް މި ކިޔަނީ މުޢުޖިޒާތް ދެއްވުމޭ ދޯ؟ ކޮންމެއަކަސް ސުލައިމާނުގެފާނު އެދުވަސްވަރު އެ ފަލަސްޠީނު ބިމުގަ އުޅުނު އިރު، އެއްކަލަ އިސްޙާޤުގެފާނު ނޫނީ ސުލައިމާނުގެފާނުގެ ކާފަ ޔަޢުޤޫބުގެފާނު ބިނާ ކުރައްވާފަ ހުރި މި އަޤްޞާ މިސްކިތް ދެވަނަ ފަހަރަށް ރީތިކޮށް ޖިންނިން ލައްވާ އެކަލޭގެފާނު ބިނާ ކުރެއްވި ކަމަށް ވަނީ. އިނގޭ؟ އެ މިސްކިތް ރީތިކޮށް އަލުން މި ކުލަލާ އެ މިސްކިތުގަ ހުންނަ އެކަލަ ހަލާކުވެފަ ހުންނަ ތަންތަނުން ބައްދާ ރީތިކޮށް މި ސާފުކޮށް އާކޮށްލި ސުލައިމާނުގެފާނު. ދެން އެގޮތަށް އަނެއްކާ ސުލައިމާނުގެފާނު އަވަހާރަވެ ވަޑައިގެން ދެން ފަހުން މި ޒަކަރިއްޔާގެފާނު ވެސް، ދެން އައިސް ޔަޙްޔާގެފާނު ވެސް ފަލަސްޠީނުގެ ބިމުގަ އުޅުއްވި. އަދި ތިކުދިން އެނގެންނު ޢީސާގެފާނު، ތިކުދިންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ކުރިން ވަޑައިގެންނެވި އެންމެ ފަހު ނަބީ ކަލޭގެފާނަކީ ޢީސާގެފާނު. ޢީސާގެފާނު ވެސް އުފަންވެ ވަޑައިގަތީ ފަލަސްޠީނުގެ ބިމަށޭ. އިނގޭތަ ތިކުދިންނަށް؟ ޢީސާގެފާނުގެ މަންމާފުޅު މަރިޔަމްގެފާނު މި އަޅުކަން ކުރައްވަން އިންނެވީ ވެސް މި ބުނާ މަސްޖިދުލް އަޤްޞާގެ ތެރޭގަ. އެހެންވީމަ، މި ފަލަސްޠީނުގެ ބިމަކީ، މި މަސްޖިދުލް އަޤްޞާއަކީ، މި ނަބީ ބޭކަލުން ދިރިއުޅުއްވި ތަނެއް، ތިކުދިންގެ ތަނެއް، މުސްލިމުންގެ ތަނެއް. މިތަނުގަ މިގޮތަށް މުސްލިމުން ދިރިއުޅުއްވަމުން ގޮސް، ވަކި ހިސާބަކުން އެތަނަށް އައި ކޮންބައެއް؟ އައި ޢީސާގެފާނަށް ތަބާވާ ނަޞާރާއިންނޭ ކިޔޭ ބައެއް. އެހެންނަމަވެސް އެމީހުންގެ ދީން ބަދަލުކޮށް، އެމީހުން ވެސް ބަސްނާހާ ބަޔަކަށް ބަދަލުވި. ދެން މިހެން އެ އޮއްވަ ތިކުދިން އެނގެންނު ޢުމަރުގެފާނު ދޯ؟ ޢުމަރުގެފާނަކީ އެއީ މި މުސްލިމުންގެ ދެވަނަ ޚަލީފާ. ޢުމަރުގެފާނުގެ ވެރިކަމުގަ، ޢުމަރުގެފާނުގެ ޚިލާފަތުގަ ހިޖުރައިން 15 ވަނަ އަހަރު މުސްލިމުން އަނެއްކާވެސް ފަލަސްޠީނުގެ އެ ބިން މުސްލިމުންގެ ބާރުގެ ދަށަށް ގެންނަނީ. އެކަން ވީގޮތަކީ އޭރު އެތަނުގެ ދިރިއުޅެމުންދިޔަ ނަޞާރާއިން މި ޢުމަރުގެފާނަށް ދަޢުވަތު ދެއްވަނީ. ޢުމަރުގެފާނު މި ހުންނަވަނީ މަދީނާގަ. ދެން ޢުމަރުގެފާނު މަދީނާއިން ދަތުރު ކުރައްވާފަ ފަލަސްޠީނުގެ ބިމަށް އަޤްޞާއަށް ދުރުވީމަ، އެތަނުގަ ހުރި ފާދިރީ އެންމެ ބޮޑު ޕޯޕް، ނަޞާރާއިންގެ މީހާ، އެރަށުގެ ޤުދުސްގެ ތަޅުދަނޑި މި ޢުމަރުގެފާނަށް ދެއްވަނީ. އެއީ މުސްލިމުންގެ ހެޔޮކަމާ، މުސްލިމުންގެ ރަނގަޅުކަމާ، މުސްލިމު ވެރިންގެ ޢަދުލުވެރިކަމާ، މި ކަންތައްތައް ފެނިފަ ނަޞާރާއިން އަމިއްލަޔަށް އެ ޤުދުސް ދެނީ މުސްލިމުންނަށް. ދިނީމަ ޢުމަރުގެފާނު އެރަށަށް ވަދެވަޑައިގެން އެއްކަލަ މި މަސްޖިދުލް އަޤްޞާގެ ތެރެއަށް ވަދެވަޑައިގެން މަސްޖިދުލް އަޤްޞާގަ ޢުމަރުގެފާނު ބިނާކުރެއްވި މިސްކިތް. މިހާރު ތިކުދިންނަށް މި ފެންނަނީ މިސްކިތެއް ދޯ؟ މި މަސްޖިދުލް އަޤްޞާގެ ސަރަޙައްދުގަ ޢުމަރުގެފާނު މުސްލިމުން ނަމާދު ކުރުމަށްޓަކާ ބިނާކުރެއްވި މިސްކިތްކޮޅެއް. މި މިސްކިތަށް އަސްލު ކިޔަނީ މަސްޖިދު ޤިބަލީ. އިނގޭ؟ އެއީ ޤިބުލަޔާ ވީ ކޮޅުގަ ހުންނަ މިސްކިތަކަށް ވާތީ. ދެން ކޮންމެއަކަސް ޢުމަރުގެފާނަށް ފަހު ފަލަސްޠީނުގެ އެ ބިމުގަ މުސްލިމުން ދިރިއުޅެމުން ދިޔައީ. އެހެން ގޮސް އައިސް ތިކުދިންނަށް އެނގޭތަ؟ މި ދެން ދޭތެރެ ދޭތެރެއިން ނަޞާރާއިން، ޔޫރަޕުގެ ނަޞާރާއިން އެއްފަހަރަކު އަނެއްކާވެސް ޤުދުސް މުސްލިމުން އަތުން އަތުލި. އެހެންނަމަވެސް، ޞަލާޙުއްދީނު އައްޔޫބީ ރަޙިމަހުﷲ ކިޔާ ބޭފުޅަކު ތިކުދިން އަޑުއަހަންތަ؟ ޞަލާޙުއްދީނު އައްޔޫބީގެ ވާހަކަ. ޞަލާޙުއްދީނު އައްޔޫބީ އަނެއްކާވެސް މުސްލިމުންނަށް ފަލަސްޠީނުގެ ބިން ހޯދާ ދެއްވި. ދެން އެއަށްފަހު މި ފަލަސްޠީނުގެ ބިން އޮތީ އޮޓޮމަން އެމްޕަޔާ. އެއީ މިހާރުގެ ތުރުކީ ވިލާތުގަ ވެރިކަން ކުރަމުންދިޔަ އުސްމާނީ ޚިލާފަތުގެ ބާރުގެ ދަށުގަ. އިނގޭ؟ ދެން ތިކުދިން އެނގޭތަ ވީގޮތް؟ މިހެން އޮއްވަ އުސްމާނީ ޚިލާފަތުގެ ވެރިކަން ނިމި، އެންމެ ފަހުން މުސްލިމުންގެ ބިންތައް ޝާމު ކަރަޔާ، މި މައްކާ، މަދީނާ، މި ސަރަހައްދުތަކާ، މި ހުރިހާ ތަނެއް އެންމެ ފަހުން ދިޔައީ ކޮންބައެއްގެ ބާރުގެ ދަށަކަށް އިނގޭތަ؟ ޔޫރަޕުގެ ގައުމުތަކަކަށް، ކާފަރުންގެ އަތްދަށަށް ދިޔައީ. އެގޮތުން ފަލަސްޠީނުގެ މި ބިން ފަހުން އެ ބިމަށް ވެރިވެ ގަތީ، އެ ބިމަށް އައި ގަދަކަމުން އައިސް އެ ބިމަށް އަރާގަތީ ކޮންބައެއް؟ އިނގިރޭސި. އިނގޭ؟ އިނގިރޭސި ވިލާތުގެ ކާފަރުން. އެމީހުން އަރާފަ، އެމީހުން މި ކަންތައް ކުރި ގޮތަކީ، މި ޔޫރަޕުގަ ދިރިއުޅެމުން ދިޔަ އެއްކަލަ މި ޔަހޫދީންގެ ވާހަކަ ބޭބެ ކުރިން ބުނީމެއްނު. އެ ޔަހޫދީންތައް ގެނެއްސަ ފަލަސްޠީނުގެ ބިމުގަ އެމީހުންނަށް ގެދޮރު ގޭ އަޅާދީ، އެމީހުން އެތަނުގަ އުޅޭނެ ގޮތް ހަދާދިނީ. މިއަދު ތިކުދިންނަށް މި އިވޭ މަންޒަރުތަކަކީ، މި ފެންނަ ފޮޓޯތަކާ، މި ކުރެވޭ ފަލަސްޠީނު ބިމުގަ މި ކުރެވޭ ހަނގުރާމަތަކާ، މި ކަންކަމަކީ އަސްލު އެ ބިމުގަ މި ބުނާހެން މާ ދުރުގަ ތިބި ޔަހޫދީން ތަކެއް ގެނެސް، އިނގިރޭސި ވިލާތުގެ މީހުން އެ ބިމުގަ ޔަހޫދީންނަށް ބާރު ދިނީމަ އުފެދިގެން އުޅޭ ހަމަނުޖެހުމެއް. މިއަދު އަސްލު ފަލަސްޠީނު ބިމުގެ އަސްލު ވަޒަންވެރިން އެއީ ކޮންބައެއް؟ އެއީ ތިކުދިން ކަހަލަ މުސްލިމުން ދޯ؟ އެއީ ތިކުދިންގެ ބިމެއް، އެއީ ތިކުދިންގެ ފަލަސްޠީން. އިނގޭ؟ ފަލަސްޠީނަކީ އަބަދުވެސް ތިކުދިންގެ ބިމެއް، މުސްލިމުންގެ ބިމެއް. އެކަމަކު މިއަދު ތިކުދިން ކަހަލަ ޣައްޒާގަ ފަލަސްޠީނުގެ އެކި ތަންތާގަ ތިބޭ ރީތި ރީތި ތުއްތު ތުއްތު ކުދިން އެ މަރާލަނީ މިބުނާ ޔަހޫދީންގެ ސިފައިން އައިއްސަ. އެމީހުން ވަރަށް އިހާނެތިކޮށް އެ ކަންތައްތައް ކުރަނީ. އެހެންވީމަ ތިކުދިން މިވާހަކަ އަބަދުވެސް ޖެހޭނެ ކިޔަން. މިވާހަކަތައް އަބަދުވެސް ތިކުދިން ޖެހޭނެ ކަނުލާ އަޑުއަހަން. ފަލަސްޠީނުގެ ބިމަކީ އެއީ ކޮންބައެއްގެ ބިމެއް؟ އެއީ ތިކުދިންގެ ބިމެއް. އެ ބިމަކީ އެއީ މުސްލިމުންގެ ބިމެއް. އެ ބިމުގަ ހުންނަނީ ކޮން ތަނެއް؟ އަހަރެމެން އެންމެން ލޯބިވާންޖެހޭ، އަހަރެމެންގެ ދީނާ ގުޅޭ އެންމެ މާތް ތިން މިސްކިތުގެ ތެރެއިން އެއް މިސްކިތް ކަމަށްވާ މަސްޖިދުލް އަޤްޞާ. މަސްޖިދުލް އަޤްޞާއަކީ އެތަނުގަ ތިކުދިންގެ ރަސޫލާ. އެ ކޮން ބޭކަލެއް؟ އެ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް އެކަލޭގެފާނުގެ އިސްރާ މިޢުރާޖުގެ ވާހަކަ ތިކުދިން މަންމަމެން ކިޔާދެންނު ދޯ؟ އިސްރާގެ ދަތުރުފުޅުގަ އެއީ މައްކާއިން ފަލަސްޠީނުގެ ބިމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްރޭ ރޭގަނޑުގަ އުދުހޭ އަހެއްގަ އެކަލޭގެފާނު ޖިބްރީލުގެފާނާއެކު ކުރެއްވި ދަތުރުފުޅުގަ ނަމާދު ކުރެއްވި އެ މިސްކިތުގަ އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ ސަފު ހައްދަވާފަ ތިބި ހުރިހާ ރަސޫލު ބޭކަލުން. އާދަމުގެފާނާ، ނޫޙުގެފާނާ، އިބްރާހީމުގެފާނާ، މޫސާގެފާނާ، ޢީސާގެފާނާ، އެބޭކަލުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަހަތްޕުޅުގަ ސަފުގަ ނަމާދު ކުރެއްވި. ނަބިއްޔާ ހުންނެވި އިމާމަކަށް. އެ ނަމާދުވެސް ކުރެވުނީ މި ބުނެވުނު ކޮން މިސްކިތެއްގަ؟ ފަލަސްޠީނުގެ ބިމުގަ ހުންނަ މަސްޖިދުލް އަޤްޞާގަ. މިއަދު އެތަން އުޅެނީ، އެ ޔަހޫދީންތައް އުޅެނީ އެ މިސްކިތަށް ވަދެ، އެ މިސްކިތުގަ ބަޑި ޖަހާ، އެ މިސްކިތަށް މުސްލިމުން ނަމާދަށް އައީމަ މުސްލިމުން ނަމާދު ކުރަން ހުއްދަ ނުދީ، މިކަހަލަ ގޯސް ކަންތައްތައް ކުރަނީ. އެހެންވީމަ ތިކުދިން އަބަދުވެސް، ތިކުދިން ބޮޑުވެގެން ވެސް، ތިކުދިން އަބަދުވެސް ގަބޫލު ކުރަން ވާނެ ފަލަސްޠީނުގެ ބިމަކީ އެއީ މުސްލިމުންގެ ބިމެއްކަން. ތިކުދިން ވާނެ ފަލަސްޠީނުގަ އުޅޭ މުސްލިމުންނަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްދޭން. ތިކުދިން ވާނެ އަބަދުވެސް ނަމާދުގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަލަސްޠީނުގެ ބިން މުސްލިމުންނަށް އަނބުރާ ލިބޭތޯ، ފަލަސްޠީނު ބިމުގަ އެ ހިނގާ ހަމަނުޖެހުންތަކާ ހަނގުރާމަތަކުން އެ ބިން ސަލާމަތް ކޮށްދެއްވާތޯ، ފަލަސްޠީނުގަ އުޅޭ ތިކުދިން ކަހަލަ ލޯބި ލޯބި މުސްލިމު ތިކުދިންގެ އަޚުންނާ އުޚްތުންނަށް ރަޙުމެއް ލައްވާ، އެ މީހުންނަށް ކެތްތެރިކަން ދެއްވާތޯ ދުޢާ ކުރަން. އިނގޭ؟ ކުދިންނޭ، ދުޢާއަކީ މިއަދު އަހަރެމެންނަށް ކޮށްދެވޭނެ އެންމެ ބޮޑު އެއް އެހީތެރިކަމަކީ ފަލަސްޠީނުގެ ތުއްތު ކުދިންނަށް ކޮންކަމެއް؟ ދުޢާ ކުރުން. އެހެން ހުރިހާ ކުދިން ވެސް ވާނެ ފަލަސްޠީނުގެ އުޅޭ ހުރިހާ ކުދިންނަށް ރަޙުމެއް ލައްވާތޯ، އެ ކުދިންނަށް ކެތްތެރިކަން ދެއްވާތޯ ދުޢާ ކުރަން. އިންޝާﷲ، އަދި ތިކުދިން ބޮޑުވެގެން ފަލަސްޠީނުގެ ބިން މި މުސްލިމުންނަށް ހޯދާދޭނަން ދޯ؟ އެއީ ތިކުދިންގެ ބިމެއް. އަދި އެ ބިމުގަ އުޅޭ ގޯސް މީހުންތައް ނެރެ، އެ ބިން އެއީ ހަމައެކަނި އިސްލާމުންގެ ބިމެއް ކަމުގަ އިންޝާﷲ ކޮންމެސް ދުވަހަކުން އަދި ވާނެ. އިންޝާﷲ ދޯ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ދުޢާކޮށް، ފަލަސްޠީނުގެ ވާހަކަތައް ކިޔާ، ފަލަސްޠީނުގެ ކުދިން އެ އުޅޭ ގޮތްތައް މި ބަލާ، އެކުދިންނަށް ހެލްޕްވެ، އެކުދިންނަށްޓަކާ މި ސޮދަގާތް ދީ، އެކުދިންނަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްދީ، މިފަދަ ކަންތައްތައް ކުރެވޭތޯ ވަރަށް ބޮޑަށް ބަލަން ވާނެ. އިނގޭ؟ އެކަމުގަ ބޭބެ ނިންމާލުމަށް އަދިސް ތިކުދިން ކާރި ބޭބެ ބުނަންތަ ވާހަކައެއް؟ އަބަދުވެސް ތިކުދިން ހަނދާން ކުރާތި، މަސްޖިދުލް އަޤްޞާއަކީ އެއީ މުސްލިމުންގެ މިސްކިތެއް، ފަލަސްޠީނަކީ އެއީ މުސްލިމުންގެ ބިމެއް. ފަލަސްޠީނުގެ ހުރިހާ ހައްގެއް ވަނީ ތިކުދިންނަށް، މުސްލިމުންނަށް. އިންޝާﷲ އެ ބިން އަދި އަހަރެމެން މުސްލިމުން އަދި ތިކުދިން ބޮޑެތިވެގެން އެ ބިން ފަތަޙަ ކުރާނެ. އެ ބިން އަދި ދެވަނަ ފަހަރަށް އެނބުރި އިސްލާމީ އުއްމަތަށް ހޯދާދޭނެ އިންޝާﷲ ދޯ؟ އެހެންވީމަ ބޭބެ މިހާ ހިސާބުން މި ވަކިވެލަނީ. ބޭބެގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަލަސްޠީނުގަ އުޅޭ އެންމެހާ މުސްލިމުންނަށް، އެންމެހާ ކުޑަކުދިންނަށް ހެޔޮ ރަޙުމެއް ލައްވާ ކެތްތެރިކަން ދެއްވުން. އެހެންވީމަ ބޭބެ އުއްމީދު ކުރަން ތިކުދިންނަށް މިހާރު ކޮއްކޮމެންގެ ފަލަސްޠީނަކީ ކޮން ތަނެއްކަމާ، މަސްޖިދު އަޤްޞާއަކީ ކޮން ތަނެއްކަން އެނގިއްޖެ ކަމަށް. އެހެންވީމަ ބޭބެއާއެކު ތިކުދިން ތި ހޭދަކުރި ވަގުތުކޮޅަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަމުން މިހާ ހިސާބުން ކޮއްކޮމެންގެ ފަލަސްޠީން މި ވާހަކަ ބޭބެ ނިންމާލާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު.